심한 코골이와 수면무호흡증은 깊은 잠을 자는 것을 방해할 뿐만 아니라 수면의 질을 떨어뜨리고 이로 인해 주간졸음이 심해 일상생활까지 악영향을 끼칩니다. 문제는 단순히 일상생활의 불편함만을 호소하는 것이 다가 아니라는 것입니다. 수면무호흡증을 동반한 심한 코골이는 고혈압, 뇌졸중, 심부전증, 심근경색, 발기부전, 아데노이드형 얼굴변화 등 다양한 합병증의 초래와 최악의 경우 사망까지 일으킬 수 있는 아주 무서운 질환입니다. 심한 코골이와 수면무호흡증은 단순하게 넘어갈 문제가 아닌 조기 진단과 올바른 치료가 반드시 필요합니다.